ก็ซื้อมาใหม่ๆ หมาดๆ เลยเด้อครับ ซื้อมาเมื่อวานเมื่อก่อน เอามาลอง ได้การอยู่ตัวละ มันละดีกว่าหว่าน หลานโจกำลังปั่นเธอครับพี่น้อง รถไถน้อยมาปั่น ซอยซะก่อนเด้อพี่น้อง ปาด ดอกนี้นะครับ พอเฮามีลมปะ ต้องซอยซะก่อนพี่น้อง อุ้ย หอมดีครับพี่น้องเอ้ย หอมบักนาวครับผม หอมหอยพี่น้อง แค่ได้เสิร์ฟหอมเล่น เด้อพี่น้องเอ้ย สี่ทุกคนทุกท่าน ก้อยเห็ดยูคาครับมัน เห็ดขมยูคา สวัสดีครับ พี่น้องแฟนคลับทุกผู้ทุกคนครับผม สวัสดียามเช้าๆ ครับ ไปเพิ่น ไปเขาครับผม ปีนี้แอดมินตั้มสิเฮ็ดนาเด้อพี่น้อง นะครับ ว่าสิแบบหว่านข้าวให้พ่อน้อยครับผม ข้าวล้นเล้าแท้ๆ ปีนี้ ครับ แล้วสิหัดเฮ็ดข้าวครับผม โอ้ สิหัดเฮ็ดนาครับผม ปีก่อนๆ นี่ยังบ่ทันได้ตั้งใจครับผม อันนี้ตั้มสิไปเอาข้าวเด้อ ได้ครับ สิไป ข้าวปลูกอยู่นี่ครับ อ๋อ นี่เป็นข้าวปลูกที่พ่อน้อยแช่ไว้จ้ะ แช่น้ำหนึ่งคืนจ้ะ แล้วก็เอาขึ้น สูตรแม่แพ็คครับ สูตร เราสิไปผึ่งไว้ ครับพ่อครับ เพราะว่า อันแบบว่าเขาเอิ้นหยังอะ ช่วงนี้มันมีฝนตกลงมาบ้าง เฮาก็เลยต้องแช่ข้าวเพื่อให้มันงอกก่อน ครับ เพื่อลดโอกาสการเน่าเวลาฝนตกจ้ะ ยามนั้นมันจะเป็นเลย แม่น แต่ถ้าเกิดว่าเฮาบ่ได้แช่นี่สิใส่ในกรณีที่ว่ามันแบบแห้งๆ ฝนบ่ตกจังซี้นะจ๊ะ รู้จักปานนั้นบ่ครับเดี๋ยวนี้ ฮะ ใช่ รู้จักปานนั้น เอากะเชื่อมโยงระหว่างการงอกกับการเน่าอะ เว้ย สวัสดีครับพี่น้อง มื้อนี้พ่อน้อยเอามาหว่านข้าวเด้ แต่ว่าเฮอลูกเขยหว่านดอกว่าปีนี้ละพ้นครับ นี่ข้าวแช่ไว้คืนนึง แล้วก็เอาขึ้นไว้คืนนึงครับพี่น้อง พอดีกำลังเตะตา กำลังแตกเลยครับพ่อ พอดีเลยแหละลูก มื้ออื่นก็ตั้งหน่อเลยนะ เอาหว่านลงมันก็เริ่มแทงหน่อให้เลยเด้อบัด อันนี้มันป่งหะออกมาก่อนครับพี่น้อง โอ้ พอดีงามเลย ทดลองเบิ่งก่อนลูก ครั้งแรกเลยนะครับ เพิ่นก็ซื้อมาใหม่ๆ หมาดๆ เลยเด้อครับ ซื้อมาเมื่อวานเมื่อก่อน เรามาลองเบิ่ง แต่มีท่านได้เคยเฮ็ด จักเล็งอยู่ละ ระดับเลยล่ะลูก ได้ถามเพิ่นบ่ นี่หม่องนี้หม่องเล็งครับพ่อครับ เออ หม่องนี้หม่องเอาข้าวออกหน่อยออกหลายครับพ่อ โอ้ เอาลองเบิ่งเนาะ แล้วเฮาจั่งค่อยปรับซื้อ ลองเจ้าของเพิ่นไถแล้วล่ะลูก ทดลองเลย เอา จั่งทารุ่นเด้อพี่น้องว่ามันแล้ว นี่เรามาทดลองนะครับพี่น้อง เอาเสื้อของที่เพิ่นไถนี่แหละลูก ลองเลย โอ้ ได้การอยู่ตัวละ มันละดีกว่าหว่าน ส่งชื่อเด้ อันนี้ทดลองนะครับพี่น้อง เออ เฮาท่า เฮาท่าว่ะ ว้าย ได้การ เออ เอาส่ำนี้ก่อนลูก เดี๋ยวหยุดไว้ก่อน เฮอเพิ่นไถจักสามสี่รอบซะก่อน เฮาจั่งค่อยพ่น มันจั่งได้ใส่ได้เต็มที่ ยอดครับผม โอ้ ได้ผล ได้ผล ตอนนี้ก็หว่านข้าวแล้วแล้วเด้ครับพี่น้อง ลูกเขยหว่านแล้วเรียบร้อย ตอนนี้ก็หลานโจกำลังปั่นเฮอครับพี่น้อง รถไถน้อยมาปั่น ได้การอยู่เด้พี่น้อง สู่น้องเฒ่าแก่แท็ก หลานโจ สู่หลานยายแป้ง นี่ของที่เพิ่นปั่นแล้วครับพี่น้อง รถไถน้อยที่เพิ่นใช้สำหรับปั่นนั่นหญ้านำป่าอ้อยล่ะครับพี่น้อง แต่บังเอิญมาเอามาปั่นนาก็ได้การเด้อพี่น้อง ละเอียดดีคือเดียวครับ เก็บรายละเอียดไปเรื่อยๆ นะ นกก็เริ่มมาลงแล้วพี่น้อง มันเห็นเม็ดข้าว แต่ว่านกเองนี่ค่อยกิน แต่ว่าบ่แล้วก็ได้ อ่ะ ได้เฮ็ดนาแล้วเด้อพี่น้อง ปีนี้ เกิดมีเกิดก็จั่งละถ่ายทำให้พี่น้องเบิ่งอีกเทื่อนึงครับพี่น้อง นี่ปลูกไว้ไฮ่ไว้นาก็ได้การอยู่เด้พี่น้อง มะม่วง ขนาดต้นน้อยๆ เด้นี่ ปลูกไว้ปีกว่านี่ สามหน่วยครับทางนี้ สามหมาก ทางนี้ก็สามสี่หมากอยู่เด้พี่น้องหั้นนะ แล้วพอได้อยู่ได้กินอยู่ดอก ยามมาไฮ่มานาก็ยามเยอะมาส้มมาแซวก็พอได้กินได้ครับพี่น้อง น่ารัก แม่น่ะน่ารักไม่ได้ โอ้ พ่อใส่เสื้อแม่พุดตัวนี้ครับ แม่น เสื้อกามา สวัสดีครับพี่น้อง คือเมื่อวานนี้ไปหว่านข้าวมาแล้ว ฝนก็ตกแน่ครับ ไม่ได้เวลาเฮ็ดอยู่เฮ็ดกินครับ เรามาก้อยเห็ดครับนี่เด้ เห็ดยูคา มีได้เสื้อเลือดครับพี่น้อง ก้อยเสื้อผักชี ผักหอม ผักบั่วเฮานี่ละ เดี๋ยวเทพี่น้องเบิ่งกันดอกเห็ด พ่อเป็นเชฟ เอาแบบจี๊ดจ๊าด แล้วพ่อเป็นผู้ก้อยบ่ น้ำออกเลยเด้อ ว่ามันใส่แล้วเป็นผู้ก้อยมา เดี๋ยวพ่อจัดเถอะ ไม่ต้องห่วง ถนัดเรื่องก้อยนี่ ต้องเง้นน้ำออกซะก่อนได้พี่น้อง น้ำมันหลาย ทีแรกต้มไว้ว่าละแกง ขึ้นไปขึ้นมา บ้า ว่าก้อยหยิบแซ่บๆ กันนะสำหรับ เดี๋ยวไปเง้นน้ำออกกันเด้อครับพี่น้อง เตรียมผักหอมผักเผลอไว้แล้วล่ะครับ นี่มะนาวก็ปิดมาเรียบร้อย ไปเห็นผักบุ้งอยู่นั่นน่ะ เลยจะควายกัดลงมาครึ่งง่าม เก็บมาไว้กับกันนะสำหรับยอดผักบุ้งแดงครับ ทางนี้ผักบุ้งขาว เดี๋ยวเง้นน้ำอันนี้ โอ้ ผักบุ้งงามอีหลีครับผม ผักบุ้ง กินผักบุ้งแล้วจะตาใส อ๋อ เง้นน้ำมาเรียบร้อยได้เด้อครับพี่น้อง นี่เสื้อกระซ้ำพร้อมละก้อย แต่ว่ามันดอกใหญ่ปานหลายดอก ต้องซอยซะก่อนเด้อพี่น้อง บ้า ดอกนี่ไหมครับ กระสั้นมันก็ละ เอาเฮามีลมปะ ต้องซอยซะก่อนพี่น้อง เห็ดเผิ่งนี่แม่ปางก็จะมา ดอกงามๆ เอาหม่องสีม่วงๆ มันออกเลยครับ แล้วก็ต้มสามน้ำ ผิวหนังมันเล่าออกหมดพี่น้องเอ้ย สเต็ปแม่ปางนี่คือต้มสามน้ำ มันใส่ข่านำพร้อมครับผม แม่นอยู่บ่ครับพ่อ โอ้ย พ่อก็มีได้เบิ่งตอนลาวต้มนี่มีได้เบิ่งเลยพี่น้อง จักยายปางเสิร์ฟไปเลยในสูตรลาว คันดีแบบว่าอยากเอาขมจักหน่อยก็บอกได้ หรือว่าคันอยากเอาจืดเลยก็บอกได้ครับผม แต่ว่าที่เพิ่นต้มไว้นี่พอดี พอดีซะเด้ พอดีไปลอยหน่อยนึงแหม ขมก็มีขมแฮง แบบอำลำบ่ครับพ่อ แบบอำลำพอดีแซ่บๆ นี่แหละครับพี่น้อง ว่ามีขมเลยก็มีแม่นได้ ต้องให้มันมีรสขม นี่คือกินเห็ดขมยูคา งามอีหลีครับ ถ้วยพ่อ ไอ้จานพ่อซื้อมานี่ครับ จานเบอร์ตรงกล้วย ได้ใช้ประโยชน์เด้อครับผม เอามาใส่ผักใส่หยังไว้ ซอยหอมก่อนเด้อพี่น้องเอ้ย ผักบั่วผักหอมห่อเลยครับ สี่หอมแหน่ ผักเถิม ผักแพวครับ แต่ผักหอมไทยมีได้ครับช่วงนี้ มาปลูกใหม่หั่นมีทะเลติดอยู่ ปักป้ายไว้หั่น น้องไอดินเห็นป้าย มาถามยายปางว่า ตาน้อยปักป้ายไว้เฮ็ดเผลอ ว่าย่านคนเด็ดผักหอมไทยแล้วปลูกใหม่ให้หลายดิน ย่านพ่อแท็กนั่นล่ะวันที่ครับ มันติดซะก่อนครับพี่น้อง มีแพงดอก แต่ว่าปลูกมันก็ได้ 3 มื้อกว่า จักละติดให้จักมีดอก อันนี้ซอยผักไอ้สะระแหน่ครับ หอมเปรย์ครับผม มีได้หอมเปรย์ได้ลูก โอ้ย ผักแพวครับผม แม่น กับผักแพว ครับ มีได้ซอยน้อยเด้อพี่น้อง ซอยเสื้อก้อยเห็ด หอมแดงครับผม กะว่าเพิ่มเป็นผักกับไปในตัวรส อันนี้หัวหอมแดงครับนี่ ปอกไว้เรียบร้อย มะนาวก็ละปาดไว้ก่อนเด้อพี่น้อง เก็บมาจะต้นละ ปาดโถ ครับ น้ำหลายคักขนาด ตึงเต็มที่ครับ มะนาวตึง ข้างในมันเด็ดเด้อครับผม มีได้ในดีเด้อพี่น้องเอ้ย หอมเด้อ หากุ้งมาก้อยจักมื้อบ่ มะนาวเฮาคือคักแต่ว่า ต้องการความนัวจักหน่อยครับพี่น้อง ปลาแดก พอน้อยซอยเดิมนี่ละ ปลาแดกแซ่บ มากินก้อยเห็ดนำกันเด้อพี่น้อง มื้อนี้กินก้อยเห็ดนำเดียว ก็ไม่ได้เสียหลายกระดอกดอกครับ ประมาณครึ่งจองนี่ละ ครึ่งทัพพีนี่แหละครับ เอาพอนัวๆ เพราะว่ามีได้ไปผสมน้ำตัวนี้ เสื้อก้อยเสื้อลาบแบบสดๆ เลย โอ้ย ปิดทีหลังหลงฝาตัวนี้ ผงชูรสจักซ้อนกันนะพี่น้อง ข้าวคั่วยายปางคั่วตำใหม่ โอ้ ได้การหอม แจ่วคั่วพี่น้อง นะ เน้นๆ ไปเลย เกลือเด้อครับพี่น้องนี่ ก้อยเห็ดใหญ่เห็ดเข็มเพิ่นว่า เกี่ยวแกงกับเห็ด เดี๋ยวปิดฝาปลาแดกไว้ โอ้ ลืมซื้อมะนาวก่อน ซื้อมาหน่วยมันละกินได้บ่ลูก โอ้ ก็ลองเบิ่งครับพ่อครับ ลองเบิ่งเนาะ ครับ แต่ว่าแม่นบ่ล่ะครับพ่อ โอ้ มีคือดอก นี่ล่ะเนาะ น้ำมันหลายครับ เอาแกนจักเปียงครับ มันสิแบบว่าโพดโพโลเนาะครับเนาะ แม่น คันส้มนี่มันก็สิหาแนวมาแก้ยากเด้เนาะครับ โอ้ย เนาะ แก้ยากอีหลีล่ะ คันบ่น้ำปลานั่นใส่ตัด คันหล่นให้มันเฮาเครื่องปรุงก่อนพี่น้อง อย่างละเสิร์ฟผักหอม อุ้ย หอมอีหลีครับพี่น้องเอ้ย หอมบักนาวครับผม เป็นหอมห่อยๆ พี่น้อง บ่ทันได้เสิร์ฟผักหอมเด้นี่ ปั่นแก้มตับๆ ครับ แต่มันเฮาเครื่องปรุงดีๆ ซะก่อน ใส่หมดเลยบ่ครับพ่อ ซิมเบิ่งแล้ว เอาตามหมดเลยพี่น้อง ป๊าดโถ นี่ หมดหน่วยพอดี นี่ครับ เฮ็ดหยังต้องเฮ็ดให้ถึงครับผม นี่ จางหน่อยหนึ่ง ซิมเบิ่งบางอย่าง เกลือบ่ครับพ่อ แม่น เกลือบ้านดุงครับ นี่ มีเค็มละบาดนี้ ผักหอมลงเลยละบาดนี้ หมดนี่ล่ะพี่น้อง สมุนไพรพาแซ่บ มาเด้อพี่น้องเอ้ย เอฟซีทุกคนทุกท่าน ก้อยเห็ดยูคาครับมื้อนี้ เห็ดขมยูคา เอ้า ได้ละพี่น้องเอ้ยบัดนี้ แล้วเรียบร้อยได้เด้อพี่น้องเอ้ยบัดนี้ ก้อยเห็ดขมยูคา ตรงนี้ละ เมนูนี้นี่ ต้องคิดพ้อแต่แม่ปาง เสี่ยวแม่ปางครับผม นี่ครับผม เพิ่นไปขายปุ๋ยอยู่ทางเลยดอก เด้อ มากินก้อยเห็ดเด้อมื้อนี้ แม่ปานเลย แม่เสี่ยว แม่ปาน พ่อโสภณครับผม ยามเห็ดยูคา คิดพ้อแล้ว มา มาพี่น้อง ผู้สาวทางเลย จะแซ่บค่ะ โอ้ย แซ่บเลยลูกเอ้ย ชิมเด้อ อันนี้แซ่บ ก้อยไม่รอยเลือดค่ะ ตรงนี้ละผัก มาพี่น้องครับผม 199 ครับผม เก็บอุปกรณ์กันเท่าบาด ประดับประดาครับผม ไก่งามเพราะขน คนงามเพราะแต่ง บ่แต่งจักเทื่อดอกคนนะ มาเด้อจ้าพี่น้อง กินก้อยขมแต่ไม่ได้ใส่เลือดนะคะ พี่น้อง จักบาท แซ่บๆ นำกันจ้ะ จานนี้จักบาทนี่ครับ ใส่ครับ ประเมินราคาบ่ได้ เพราะว่าตุ่มยุงนี่เต็มขาหลาดฟาดเลย ไปเก็บมา มาเด้อจ้าพี่น้อง มาเด้อครับ พี่น้อง เอฟซีทุกคนทุกท่านครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ มากินก้อยเห็ดขมยูคานี่ โอ้ เสิร์ฟดอกใหญ่เลยแล้วเนาะ จัดเลยครับพ่อครับ ผักบุ้งต้นแดงครับ แซ่บตัวละ แซ่บ เอาดอกไหนดีนะ นี่บ่ครับ ง่ายๆ อยู่บ่ ป๊าดโถ ใส่น้ำนิดหน่อยครับ ใส่น้ำหน่อยนะครับ ย่านเผ็ด ทรงแดงแดง เผ็ดบ่ลูก เป็นพอดี พอดีแซ่บเลย แม่นบ่ พอดีบ่ อ่ะ เยี่ยมแบบ เปรี้ยวเผ็ด แบบนั้นเลยครับ ใส่ คือมันก็ดำเกินไป มาแล้วค่ะพี่น้อง จ้ำปลาแดกบองเสิร์ฟนำกันนะพี่น้อง แซ่บๆ เลย ขาเห็ด ปลาแดกบองเพิ่นว่าเสื้อเดิมสั่งซื้อได้แล้วจ้ะ แซ่บ หอม นัว ปรับปรุงสูตรใหม่แล้วจ้ะ ปรับปรุงสูตรแบบนี้ เอาคักๆ จนถืกใจพี่น้องหมดแล้วจ้ะ ติชมเข้ามาได้ สวัสดีครับ คักกว่าเก่าอยู่ ได้การสูตรใหม่ คันนำร้านอาหารน่ะ คันเพิ่นเฮ็ดเมนูนี้นำ ถือว่าเป็นเมนูซิกเนเจอร์เลยเด้เนาะ เจ้าสิมีอยู่หั่นล่ะ ร้านอาหารป่า พี่นิดมาเด้อ ผักบุ้งเข้ากันมากเลย กรอบหอม เอามานำ ย่านแต่เพิ่นบ่ฮู้ว่าบักนาวหลายเนาะ ต้มนี่ถึงแฮง แซ่บตลก แม่นตัดกันแบบว่าเห็ดมันก็สิขมๆ ใช่ไหม ผักบุ้งออร์แกนิกข้างบ้านค่ะ มันอ่อนมันกรอบอยู่ตรงนี้ แจ่วบองแซ่บครับ แซ่บอีหลีเด้อครับพี่น้อง ก้อยเห็ดยูคาก็ได้ คักอยู่ มันเป็นอำลำนั่นเลยล่ะ เติมมะนาวสิได้หลายจังหน่อย หอมๆ ส้มๆ ครับ สีขมๆ อำลำปิดท้ายนิดนึง มันมีทุกรสชาติ สามรสบ่ครับ ใส่พริกขี้หนูแดงออกครับ ถ้าบ่ค่อยมักกินใบนะคะ เวลาใส่ผัดใส่กับพริก มะละกอแซ่บกว่าผักบุ้งขาวก็นิ่มหยาบอยู่นะ มันกินแบบ เขาจะเอาแกงเทโพ ถ้าแม่อยู่นำน้องมะลิเด้อจ้ะ พอยังไปปิดเอามะนาวเดียวลงไป มันก็ปรุงปรุงน้ำ ถ้าเราจะลองแกงให้ปลากระป๋อง แซ่บลูก ต้มดีๆ แล้วก็มาต้มมาคู่เสริมแซ่บ ต้มๆ พ่อเคยเฮ็ดอยู่ แกง แต่ว่าแกงคือยอดผักบัวบดแซ่บเลยจ้ะ แกงให้ปลาหยัง เข้าท่าอยู่ครับพี่น้อง ก้อยเห็ดขมยูคาครับ กินกับตอนเที่ยงนี่แหละครับ มาเด้อพี่น้อง มาแซ่บๆ นำกันครับ ก็ฝากพี่น้องเอฟซีทุกคนทุกท่านเด้อครับ กดไลค์ กดแชร์ กดติดตามนี่เด้อครับ ขอบคุณครับผม ขอบคุณครับ